ప్రపంచ గిరిజనుల ఐక్యత, ప్రపంచ గిరిజనుల ఐక్యత, ప్రపంచ గిరిజనుల ఐక్యత, ప్రపంచ గిరిజనుల ఐక్యత, ప్రపంచ గిరిజనుల ఐక్యత. దేశంలో గిరిజనుల యొక్క హక్కుల గురించి ఎంతోమంది పోరాడారు. వారి యొక్క పేదరికాన్ని నిర్మూలించడానికి ప్రజలు పోరాటాలు చేయకుండా ప్రభుత్వం కూడా అనేక పథకాలు పెట్టి వారిని ఇంకా పైకి తీసుకురావాలని చెప్పి మారుమూల ప్రాంతాల్లో ఉన్న గిరిజనులందరికీ భూమి కల్పించడం, ఆరోగ్యం కల్పించడం, విద్య కల్పించడం, అభివృద్ధిలో భాగస్వామ్యం చేయడం, హౌసింగ్ చేయడం ఇవన్నీ కూడా చేశారు, చాలా వరకు చేశారు. అయినా ఇంకా పరిస్థితులు మారవలసి ఉంది. ఆదివాసీలకి ఇంకా ఆదివాసీలు కాకుండా వారి జరుగుతున్న నష్టాన్ని కూడా మనం చూస్తున్నాం. ఒకవైపు అటవీ సంపద జరిగిపోతుంది, వారి వాతావరణంలో మార్పులు వచ్చేస్తున్నాయి. డెవలప్మెంట్ ద్వారా కొన్ని ప్రాంతాల్లో కొన్ని సమస్యలు, సాంఘిక సమస్యలు ఎదుర్కొంటున్నారు. ఇవన్నిటి కూడా నుంచి బయటపడాలంటే మనం నాయకులుగా, మనము ఉద్యోగస్తులుగా మనం చేయవలసింది ఏంటంటే గిరిజనులకు వాళ్ళకి అందరూ కూడా బయటకు వచ్చి చెప్పుకోలేని పరిస్థితులు ఉన్నాయి. అందరూ అజ్ఞానం ద్వారా నుండి విద్యాభ్యాసం తక్కువ ఉండడం వల్ల చెప్పుకోలేని పరిస్థితుల్లో వారికి మనం చైతన్యవంతం చేయవలసిన అవసరం ఉంది. ప్రభుత్వం చేసిన పథకాలు అందేటట్టు చూడవలసిన బాధ్యత నాయకులపైన ఉంది, అధికారులపైన ఉంది. లేదు తక్కువ వయసులోనే మరణాలు, తక్కువ వయసులోనే జరిగే పరిస్థితులు కూడా గిరిజన ప్రాంతాల్లో మనం చూస్తున్నాం. వారి సరైన రహదారులు లేవు, సరైన అనాథలు కూడా వారి జీవన శైలిని, వారి భాషని అది చేసి మీ అందరూ కూడా ఒక జిల్లాలో నుండి అందరినీ కూడా చైతన్యపరచండి. ప్రజలను చైతన్యపరిచి వాళ్ళ హక్కుల గురించి పోరాడండి. వాళ్ళ హక్కుల గురించి మీరు ఎప్పుడు పోరాడాల్సిన అవసరం ఉంది. వాళ్ళకి తెలియదు, తెలియని వాళ్ళని తెలియజేస్తే వాళ్ళని జనతరవలసిన అవసరం తీసుకొని ప్రభుత్వం చేస్తారు. చంద్రనాయక్